이건 기침에 좋은 거입니다. 기침에 좋은 거예요? 맵지만 물을 30초 먹고 네. 그냥 하루 네. 20번 하면 나아집니다. 또 매우면 물을 먹어주면 됩니다. 괜찮나요? 오, 안 매워요? 아, 어디야? 물 먹어. 오빠가 5번 셀 때까지 해야 돼. 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷, 열다섯, 열여섯, 열일곱, 열여덟, 열아홉, 20땡. 어때? 약간 안 매워졌어. 좋아. 안 맵잖아. 야, 매워. 이제 매워. 이거 매워? 아, 그럼 물 마셔. 물 좀 마셔. 이렇게 가래기침에 좋은 비타민이야. 괜찮아. 괜찮아. 바람을 말려줘 하자.